It doesn't make me feel bad. It makes me hopeful. There are probably things about technology that frustrate you and make you impatient. Don't lose that impatience. It'll create the next technology. તે આગામી ટેકનોલોજી ક્રાંતિ સર્જશે અને તમને વસ્તુઓ બનાવવા માટે સક્ષમ બનાવશે જેનો મારી પેઢી ક્યારે સ્વપ્ન પણ જોઈ શકતી નથી. તમે કદાચ આબોહવા પરિવર્તન अथवा शिक्षण आगीरवा यामुळे जगाला आवश्यक असलेली प्रगती निर्माण होईल. आपण आपल्या स्वतःच्या मार्गाने जग चांगले बनवा जरी आपल्याला हे कसे माहीत नसले तरीही. महत्त्वाची गोष्ट म्हणजे खुल्या मनात ਤੁਸੀਂ ਖੁੱਲੇ ਦਿਮਾਗ ਵਾਲੇ ਹੋਵੋ ਤਾਂ ਜੋ ਤੁਸੀਂ ਉਹ ਲੱਭ ਸਕੋ ਜੋ ਤੁਸੀਂ ਪਸੰਦ ਕਰਦੇ ਹੋ. ਮੇਰੇ ਲਈ ਇਹ ਟੈਕਨੋਲੋਜੀ ਸੀ. ਮੇਰੇ ਪਰਿਵਾਰ ਦੀ ਟੈਕਨੋਲੋਜੀ ਤੱਕ ਜਿੰਨੀ ਜ਼ਿਆਦਾ ਪਹੁੰਚ ਸੀ ਸਾਡੀ ਜ਼ਿੰਦਗੀ ਓਨੀ ਹੀ ਬਿਹਤਰ ਹੁੰਦੀ গই. প্রযুক্তিতে যত বেশি অ্যাক্সেস দেওয়া হয়েছিল আমাদের জীবন তত বেশি উন্নত হয়েছিল. তাই যখন আমি স্নাতক হলাম তখন আমি জানতাম যে আমি যতটা সম্ভব অন্যদের কাছে প্রযুক্তি নিয়ে আসার জন্য কিছু করতে চাই. সেই সময় আমি ভেবেছিলাম যে আমি